আল্লাহ হদ্দে, "ওয়াসারিউ।" তোঁয়ারা দুঁরো, দুঁরো। আল্লাহ ফরমাদ্দে দুঁরো, তাড়াতাড়ি গরো, খুব তাড়াতাড়ি অগ্রসর হঅ, তাড়াতাড়ি দুঁরো, প্রতিযোগিতা গরো। আল্লায় এই আয়াতর মইধ্যে মুসলমান মাইয়াফুয়া মরতফুয়ারে খুব তাড়াতাড়ি গরিবার লাই, জলদি গরিবার লাই, প্রতিযোগিতা গরিবার লাই, অগ্রসর অইবার লাই অর্ডার গরের। হইক্কে? ইলা মাগফিরাতিম মির রাব্বিকুম ওয়া জান্নাহ। তোঁয়ারার রবর হমা ফাইবার লাই দুঁরো, বেহেস্ত ফাইবার লাই দুঁরো, দুঁরিবার লাই হদ্দে। আঁরার হনো কিয়রে যদি ভিসা অয়, বিদেশর যাত্রার যঅনর টাইম টেবিল ঠিক অয়, তারিখ ঠিক অয়, টিকেট কাটিলি, মানুষ ইবা এই তারিখ ইবা আইবার আগে আগে তাড়াতাড়ি প্রস্তুতি ন লয়? ইবা অবহেলা গরে না, ঘুম যায় না? ইবা পাসপোর্ট ঠিক গরে, ভিসা ঠিক গরে, ইমিগ্রেশন কার্ড ঠিক গরে, গাট্টি ঠিক গরে, চাচা মানা ঠিক গরে, প্রস্তুতি লয়। ইবা অবহেলা ন গরে। আচ্ছা, গইজ্জুম যেরি, লইয়ুম যেরি আর ন হয়। কিল্লা, টাইম এক্কান নির্ধারিত আছে, এই টাইমর আগে আগে ইবা প্রস্তুতি লই ফেলা। হনো কিয়র মাইয়াফুয়ার বিয়া অইয়ে, বিয়ার তারিখ অইয়ে, ডেট অইয়ে। ইবাত্তে ডেকোরেশনর দোয়ানত যাইয়েরে অর্ডার গরে তাড়াতাড়ি, অবহেলা ন গরে। গরুর দোয়ানত যাই গরুয়ালার লয় হতাবার্তা হয়, অবহেলা ন গরে। কিল্লা, ইবা তারিখ অই গেইয়ে, অমুক মাসর এত তারিখ আঁর মাইয়াফুয়ার বিয়ে, বিয়ে ইয়ান কেনে উড়াইয়ুম, ইয়ানল্লা বুলি ইবাত্তে অবহেলা ন, ইবাত্তে তাড়াতাড়ি প্রস্তুতি গ্রহণ গরে। আল্লাহ পাক রব্বুল আলামিন আঁরা অনরা সমস্ত ইমানদার মাইয়াফুয়া মরতফুয়া বেয়াগ্গুনরে অর্ডার গরেদ্দে, ও ইমানদার মাইয়াফুয়া মরতফুয়া, তোঁয়ারা বেয়াগ্গুনে প্রস্তুতি গ্রহণ গরো, দৌড়ো, দৌড়ো, দৌড়ো। হইক্কে দুঁরিবা যে? মাফ ফাইবার লাই, হমা ফাইবার লাই। হইক্কে দুঁরিবা যে? জন্নতত যাইবার লাই। প্রতিযোগিতা গরো হমা ফাইবার লাই, প্রতিযোগিতা গরো জন্নত ফাইবার লাই। দুনিয়ার আর হনো নিয়ামতর লাই, আর হনো সম্পদর লাই প্রতিযোগিতার হতা আল্লাহ পাকর অর্ডার নাই। আল্লাহ পাকর অর্ডার আছে দে মাত্র আল্লায় কেনে আঁরে মাফ গরিবো, আল্লায় হন হাম গইল্লে আঁরে মাফ গরিবো, হাম ইয়ান তোয়াই তোয়াই গরিবার লাই। আল্লাহ পাকে হন হাম গইল্লে আঁরে জন্নত দিবো, এ হাম ইয়ান তোয়াই তোয়াই গরিবার লাই। জন্নতর আমল গরিবার লাই, মাগফিরাতর আমল গরিবার লাই। যে হাম গইল্লে খোদায় গুনাহ মাফ গরে, যে হাম গইল্লে খোদায় জন্নত দান গরে, হাম ইয়ান তোয়াই তোয়াই গরিবার লাই আল্লাহ পাকে আঁরারে অর্ডার গইজ্জে। এই প্রতিযোগিতা আল্লায় চায়। আরেক আয়াতর মইধ্যে আল্লাহ ফরমাদ্দে, "ফাস্তাবিকুল খায়রাত।" ভালা হাম, খয়রাত মানি ভালা হাম। ভালা হামর প্রতিযোগিতা দিয়ো। প্রতিযোগিতা দঅন মানি আরেকজনরে গইত্তো ন দিয়ন ন, চাইয়ো আবার। আরেকজনে গইত্তো চাদ্দে ইতারে মারন ন। প্রতিযোগিতা মানি ইতে যেন গরের আঁই গইজ্জুম। আল্লাহ পাকে আঁরাও গরিবার লাই তৌফিক দঅক। এই প্রতিযোগিতা ইয়ান আল্লাহর অর্ডার, আল্লাহর ফছন্দ। ইয়ান যুদি আল্লাহর ফছন্দ ন অইতো, আল্লাহর হাবিব জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, হনে কিয়ে জুমার আজানর ফোঁয়ারে ফোঁয়ারে মসইদত ঢুকি গিয়ে। হন আজান, সানি আজান না ফথম আজান? হন আজান? ফথম আজান। ফথম আজানর ফোঁয়ারে ফোঁয়ারে মসইদত ঢুকি গিয়ে। হঅ যে ইবারে আল্লাহ পাকে উগ্গুয়া উট কোরবানির সোয়াব দিবো। গোডা গোডা উট কোরবান। ইয়ার পরবর্তীতে দ্বিতীয় ভাগত যারা গিয়ে গরু কোরবানির সোয়াব দিবো। ইয়ার পরবর্তীতে তৃতীয় ভাগত যারা গিয়ে ছাগল কোরবানির সোয়াব দিবো। ইয়ার পরবর্তীতে চতুর্থ ভাগত যারা গিয়ে উগ্গুয়া কুড়া সদকার সোয়াব দিবো। ইয়ার পরবর্তীতে পঞ্চম ভাগত যারা গিয়ে ইতারারে উগ্গুয়া ডিম সদকার সোয়াব দিবো। হাদিস ইবা বুখারী শরীফর মইধ্যে আছে, মুসলিম শরীফর মইধ্যে আছে। তইলে অনে হঅন তো চাই, এই জুমার দিন আজানর ফোঁয়ারে ফোঁয়ারে মসইদত যাইবাল্লাই যুদি আঁরা দুঁড়াদুঁড়ি গরি, অগ্রসর হই, ইয়ান সোয়াব দের না ন দের আল্লাহ? নাকি আল্লাহ হঅদে দুঁড়াদুঁড়ি কা গরর? আস্তে ধীরে আবি দেরি। বেয়াগ্গুন আইয়ো কেনে মসইদত? মসইদ ইয়ান তোল্লা বানাই দে না হাইল্লা গাই? আইয়ো কেনে? এন হঅর না? আল্লাহ হঅদে আগে আইলে উট কোরবানির সোয়াব। 2 লম্বরত আইলে গরু কোরবানির সোয়াব। 3 লম্বরত আইলে ছাগল কোরবানির সোয়াব। 4 লম্বরত কুড়া সদকার সোয়াব। 5 লম্বরত ডিম সদকার সোয়াব। তইলে ফিছে আইস্যি যে, ইবারে সোয়াব হমাই দিয়ে না বাড়াই দিয়ে যে? তইলে নেক কামর, ভালা কামর, এবাদত বন্দিগির প্রতিযোগিতা গরিলে আল্লাহ খুশি অয়, আল্লাহ সোয়াব দে। আর উগ্গুয়া হাদিস হঅ। আল্লাহর হাবিব জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, "লাউ ইয়ালামুন নাসু মা ফিন নিদায়ে ওয়াস সাফফিল আউয়ালি লাস্তাহামু।" মানুষে যুদি আজান দিয়নর মইধ্যে কি ফজিলত আছে ইয়ান জাইনতু, আল্লাহু আকবার। আজান দিতু চায় না রে বা মাইনষে? না, না, ইয়ে তো ছোড মুলুই গরিবো যে, আঁই তো বড় হুজুর, আঁই তো মুহাদ্দিস অইয়ুম যে, আঁই তো মুহতামিম অইয়ুম যে, আঁই আজান কেনে দিয়ুম? ওমা, আজান দিয়ন ইবা হার হাম? হনে দিল যে আজান? আজান দিয়নর দাম হত, মর্যাদা হত, মর্তবা হত? ওয়াজ গইজ্জুম যে না, হালি আমল গইত্তাম ন? আজান দিতে হইলে বলে শরম লাগে, হালি ইমামতি গরিবাল্লাই ধাক্কাধাক্কি। ইমামতি গরিবাল্লাই ধাক্কাধাক্কি। একামত দিবাল্লাই শরম লাগে, ইমামতি গরিবাল্লাই ধাক্কাধাক্কি। আল্লাহু আকবার। কেন বেরাম, বেরাম মুলুই ভিতর ঢুক্কি, বেরাম মুফতি ভিতর ঢুক্কি, বেরাম মুহাদ্দিস ভিতর ঢুক্কি, বেরাম মুফতি ভিতর ঢুক্কি, বেরাম মুহতামিম ভিতর ঢুক্কি, বেরাম ফীর ভিতর ঢুক্কি। আল্লাহু আকবার। এই বেরামে মুহতামিরি, ফীরগিরিরি, মুহাদ্দিসিরি, আমিরগিরিরি বরবাদ গরি দিবো, বরবাদ গরি দিবো, বরবাদ গরি দিবো। অসংখ্য হাদিস কোরআন দি ইনশাআল্লাহ হাদিস দিয়েরে প্রমাণ দিত ফাইজ্জুম যে যার ভিতরে এই ধরনর বেরাম থাইবো, ইতার হনো এবাদতর দাম নাই। বেরাম মুক্ত অন ফরিবো এবাদত। এখলাসওয়ালা অন ফরিবো, সুন্নতওয়ালা অন ফরিবো। এখলাসওয়ালা অন ফরিবো, সুন্নতওয়ালা অন ফরিবো, আদবওয়ালা অন ফরিবো। হন জিনিস লাইবো? এখলাসওয়ালা, সুন্নতওয়ালা, আদবওয়ালা। যে আমলর ভিতর বেয়াদবি পাওয়া যায়, বেয়াদবর আমলর দাম নাই, বেয়াদবর জোয়াজর দাম নাই, বেয়াদবর নোয়াজর দাম নাই, বেয়াদবর জিকিরর দাম নাই, বেয়াদবর ফীরগিরির দাম নাই, বেয়াদবর মুফতিগিরির দাম নাই, বেয়াদবর মুহাদ্দিসগিরির দাম নাই। বেয়াদব বেনসিব, বেয়াদব বেনসিব, বেয়াদব বেনসিব। বেয়াদব নিজে বরবাদ অয় যেন সারা দুনিয়ারে বেঈমান বানায়। বেয়াদব নিজে বরবাদ অয় যেন সারা দুনিয়ারে ধ্বংস গরি দে। এইল্লা অহরহ গইজ্জে দে না? আর তার মধ্যে বাইরে এরে বেয়াদবে শেষ গরি দে। বেয়াদবে নিজে জ্বলে যেন সারা দুনিয়া জ্বালায়, নিজে বরবাদ অয় যেন সারা দুনিয়ারে বরবাদ গরে। এতল্লাই আদবর দাম আছে। কোরআন শরীফ যে রিয়ালত বাইজ্জে, রিয়াল ইয়ানরে সম্মান গরন ফরিবো। আদব ন? এই ন মাতে। আদব ন? নাকি ঠেং বাজাইত ফারিবে? ইয়া আঁরা তো হইজি না, আঁর গান অলি সালাম গইজ্জুম, তোঁয়ার গান অলি লাথি মাইজ্জুম। অইল্লা আদব ইয়া। হুজুর আঁর ফাতি অলি সালাম, তোঁয়ার ফাতি অলি লাথি। এন কেন হতা? যিবার ভিতরে কোরআন ঢুইক্কি, রিয়াল যেই রিয়ালর লগে, প্লাস্টিকর রিয়ালর লগে কোরআন বাইজ্জি, ইবা তোঁয়ার রিয়াল অইলেও দাম, আঁর রিয়াল অইলেও দাম। নাকি ন? তোঁয়ার গানরে লাথি মারিত ফাইজ্জুম, আঁর গানরে বুকুত লইয়ুম, ইবার নাম আদব ন? মসজিদর মধ্যে ফছিম মিক্কা সাপ ফেলাইত ফারে না রে বা? ন মাতো কেনে কিয়? ফছিম মিক্কা সাপ ফেলাইলে গুনা ন? হবর তো নাই আঁরার তাইয়া। এনে হাত গরি যাইয়েরে মারে। আচ্ছা, বাথরুমর মধ্যে ফছিম মিক্কা অইয়েরে বইত ফারে না? আচ্ছা, ফছিম মিক্কা অইয়েরে ন বইলে বারি, ফছিমরে ফিছ দিয়েরে বইত ফারে না? কিয়া? ইন আদব, ইন আদব। মসজিদত বাম ঠেঙে ঢুকিবো না ডেন ঠেঙে ঢুকিবো? বাম ঠেঙে ঢুকিবো। বাথরুমত বাম ঠেঙে, ডেন ঠেঙে ন, ইন আদব। ইসলামর মধ্যে আদব আছে না নাই? নাই, আদব নাই? আঁরাত্তু আজি আদব গেইয়ে গই। আদব গেইয়ে গই, বিয়াগিন আছে। আদব ন থাইলে বেঈমানও মারা যাইবে। কোরআন শরীফ দি প্রমাণ গরিত ফাইজ্জুম ইনশাআল্লাহ, চ্যালেঞ্জ দির। কোরআনর আয়াত দ্বারাই, সূরা হুজুরাতর আয়াতর দ্বারাই প্রমাণ গরিত ফাইজ্জুম ইনশাআল্লাহ, বেয়াদব শেষ পর্যন্ত ঈমান হারাই মরে। বেয়াদব বউত বড় মারাত্মক। শয়তান কিল্লা বরবাদ অইয়ে দে? এতাক্কিন এবাদত গরিয়েরে বেয়াদবি গইজ্জে দে খোদার লয়। খোদার অর্ডার ন মানে দে। বড়র উদ্দি মাইত্তি দে, মালিকর উদ্দি মাইত্তি দে, সম্মান ন গরে দে সম্মানীরে, সম্মানীরে দে সম্মান ন গরে, ইজ্জতওয়ালারে দে ইজ্জত ন দে, ইতা বেয়াদব, ইতা শয়তানর খালতো ভাই। বেয়াদবর দ্বারা মানুষ জাহান্নামি বনে, বেয়াদবর দ্বারা মানুষ বেঈমান বনে। তইলে কি কি লাইবো? হইলাম যে আমল আমল অইবার লাই, ফরি ন যাইয়ুন। এখলাস লাইবো, সুন্নত লাইবো, আদব লাইবো। হয়ান লাইবো? গনি গনি লইবেন। এখলাসর ত্রুটি অইলে আমল কবুল অইতো নু, সুন্নতর ত্রুটি অইলে আমল কবুল অইতো নু, আদবর ত্রুটি অইলে আমল কবুল অইতো নু। এই তিন্নান জিনিস ন অইলে আমল বরবাদ। যাই হোক, আল্লাহ পাকে আঁরারে অর্ডার গরের যে, অর্ডার গরের যে, তোঁয়ারা অগ্রসর হঅ, দুঁরো। হইক্কে দুঁরিবা যে, হমা কেনে ফাইবা ইক্কে? হইক্কে দুঁরিবা যে, বেহেস্ত কেনে ফাইবা ইক্কে? হন কাম গরিলে আল্লায় মাফ গরিবো, তোয়াই তোয়াই গরো, দুঁরাদুঁরি গরো। ক্ষমতার লাই ন দুঁইজ্জো, জমিদারির লাই ন দুঁইজ্জো, টিঁয়ার লাই ন দুঁইজ্জো, ফইসার লাই ন দুঁইজ্জো, ফইসার লাই দুঁরি হনো লাভ নাই। যত দুঁরিবা দুঁরো গই, হোয়ালত যিন আছে ইন ফাইবা যে। আখেরাতর ব্যাপারে এইল্লা ন, আখেরাতর ব্যাপারে তুঁই চেষ্টা গরিলে ফল ফাইবা। দুনিয়ার ব্যাপারে চাষ গইজ্জুম, চাষ ইন অইতো ফারে, ন অইতো ফারে। সদরি গইজ্জুম, লাভ অইতো ফারে, ন অইতো ফারে। কিন্তু আখেরাতর ব্যাপারে নামাজ ফইজ্জুম, অইতো ফারে, ন অইতো ফারে, এন ন। এবাদত যুদি গইজ্জি যায়, ইনশাআল্লাহ আঁরা জন্নত ফাইয়ুম। আল্লায় ফরমাদ্দে, দৌড়ো, দৌড়ো, প্রতিযোগিতা গরো। কিয়র প্রতিযোগিতা? প্রথম কাতারত যে ব্যক্তি নামাজ ফরিবো, আল্লাহর হাবিব জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, কি ফজিলত ফাইবো, কি সওয়াব ফাইবো, কি লাভ অইবো যুদি মানুষে জাইনতো। আজান দিলে কি সওয়াব আছে মাইনষে যুদি জাইনতো, মানুষে লটারি দিয়েরে আজান দিয়ন ফইত্তো, মানুষে লটারি দিয়েরে ফথম কাতারত যন ফইত্তো। আজি আঁরা বড় বড় মুহাদ্দিস সাদ্দি, পীর সাদ্দি, মুফতি সাদ্দি, মুহাদ্দিস সাদ্দি, কিন্তু ফথম কাতারত যাইবার প্রতিযোগিতা করে গেল? ও আল্লাহর বান্দা, আল্লাহ ডাক মারের, "وسارعوا إلى مغفرة من ربكم وجنة عرضها السماوات والأرض." ও আল্লাহর বান্দা, দুনিয়ার লাই কিল্লা ফঅল অইয়্যো যে, জন্নতর মইধ্যে এন এক্কান জন্নত তোরার লাই বানাই রাখি দি, যেই জন্নতর প্রশস্ততার মইধ্যে, ফাতাইজ্যার মইধ্যে, ফাতাইজ্যার মইধ্যে, চিটাইঙ্গা ভাষা, ফাতাইজ্যার মইধ্যে জন্নত ইয়ান হত বড় হইত ফারনি, আসমান জমিন, সাত আসমান সাত জমিনরে মেলি দিলে যত বড় অইবো, জন্নত ইয়ান এত বড়, ফাতাইজ্যা এত বড়, লাম্বাত হত বড়? লাম্বার গান আল্লায় ন হয়, তো বলে ফাতাইজ্যার গান কিল্লা হইয়্যে যে? ফাতাইজ্যা হইয়্যে যে ইয়ান বুঝিত ফাইজ্জি না আঁরা? আসমান, সাত আসমানরে মেলিলে হত্তর অয়, সাত জমিনরে মেলিলে হত্তর অয়, হনে হইত ফারিবো চাই হঅ তো? আলহামদুলিল্লাহ। আল্লায় বুঝাইতো চার যে বেহেস্ত সাত আসমান সাত জমিনরে মেলি দিলে ফাতাইজ্যাত যত বড়, এত ফাতাইজ্যাত হঅর যে, লাম্বার হতা ন হঅ। হতা লাই ন হঅ, ফাতাইজ্যাত। ফাতাইজ্যাত এত বড় হইয়েরে আল্লায় কি বুঝাইতো চার? হয় যে, ও বান্দা, তোর আকল সীমিত, তোর বুদ্ধি সীমিত, তোর দেখা সীমিত, তোর শুনা সীমিত, তোর জ্ঞান সীমিত, তোর লেখাপড়া সীমিত, তুই বুঝিত ফাইত্যি ন। আঁই এন জিনিস বানাই রাইক্যি দি তোরার লাই জন্নতর মইধ্যে, যিন জীবনর মইধ্যে হনকিয়র চোগেও ন দেখে, হানেও ন ফুনে, হনকিয়র অন্তরর মইধ্যে কল্পনাও ন গরে। أعددت لعبادي الصالحين ما لا عين رأت ولا أذن سمعت ولا خطر على قلب بشر. হনো মানুষে কল্পনাও তো গরি ন ফারে জন্নতর অবস্থা। ও বাজি অল, মুরুব্বি অল, মা বইন অল, জন্নতর কাহিনী যুদি অনরার সামনে আলোচনা গইত্তাম যাই, শুধু জান্নাত, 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 রাইতর 12টা বাজিলে ইনশাআল্লাহ আঁর জানা যিন আছে শেষ গরিত ফাইত্তাম ন। জান্নাতত আল্লাহ নিয়ামত রাইক্যে যে, এত সুখ রাইক্যে যে, এক কথায় বুঝিল, পটিয়ার মুফতি আজিজুল হক রহমতুল্লাহ আলাইহি একবার ফুছার লর যে, হুজুরর ওয়াজর মইধ্যে শ্রোতা আছিল দি প্রিন্সিপাল রেজাউল করিম। প্রিন্সিপাল রেজাউল করিম হুজুরর মুরিদ। হুজুরে ওয়াজত মাইনষর সামনে ফুছার লর, "ওয়া প্রিন্সিপাল সাব, মহাদেশ হয়ান হঅ তো চাই? মহাদেশ হয়ান?" আচ্ছা, প্রিন্সিপাল রেজাউল করিমে কি মহাদেশ হয়ান ন জানে যে না? আগরি রই। হয় যে, কিরে বা প্রিন্সিপাল সাব, মহাদেশ হয়ান ফুছার লইজ্যি, ন হঅর কা? হয় যে, হুজুর, আঁই ন জানি। কি ন জানি দে, তুই প্রিন্সিপাল? ইবাত্তে ডর লার যে কি হইবো ইয়ান। হুজুরে কি হয় না কি হয়, সাহাবায়ে কেরাম অল এইল্লা আছিল দি, নবীর সামনে ন মাইত্তো। ইয়া তো আঁরার লাই দিলি, ওস্তাদরে জুতা দি ফিডিবাল্লাই ফস্তুত, ওস্তাদ মারিবাল্লাই ফস্তুত। বেয়াদবি সীমা লঙ্ঘন গরি ফেলি। ইতিহাস ব্রেক গরি ফেলি, ব্রেক রেকর্ড। আজিয়া এনকি কওমি মাদ্রাসার ইতিহাসর মইধ্যে ফইয্যন্ত আব্দুল্লাহ ইবনে সাবা, ইহুদির সন্তান, এই মুনাফেকর শিষ্য অলে এই পবিত্র ভূমি অলরে ফইয্যন্ত নষ্ট গরের, এর ভিতরে বেয়াদবি শিক্ষা দের। যাই হোক, কি বুঝাইতাম চাই, আল্লাহ বেয়াগ্গুনরে হেদায়েত গরক, এই তবলিগি জামাতর মইধ্যে ফইয্যন্ত ঢুইক্যে। এই পবিত্র জামাতরে, এই আব্দুল্লাহ ইবনে সাবার শিষ্য অলে, অনুসারী অলে, যারা হযরত ওসমান রাদিয়াল্লাহু তাআলা আনহুরে শহীদ গরাইয়্যে, যারা হযরত হুসাইন রাদিয়াল্লাহু তাআলা আনহুরে শহীদ গরাইয়্যে, যারা হযরত আলী রাদিয়াল্লাহু তাআলা আনহুরে শহীদ গরাইয়্যে, যারা আওলাদে রাসূলরে শহীদ গরাইয়্যে, ইতারার অনুসারী এহনো আছে, আছে না নাই? آگ ہے اولاد ابراہیم ہے نمرود ہے، آگ ہے اولاد ابراہیم ہے نمرود ہے، پھر کسی سے پھر کسی کا امتحاں مقصود ہے۔ ইব্রাহিম আলাইহিস সালাম ন তাইলে কি অইবো? ইব্রাহিম আলাইহিস সালামর সন্তান অল আছে। নমরুদ ন তাইলে কি অইবো? নমরুদর অনুসারী অল আছে। অউন ন তাইলে কি অইবো? অউন ইব্রাহিম আলাইহিস সালামরে জ্বলাইতো চাইয়্যে দে ইয়ান নাই জেরি। এই অউনর মতো অউন আরো আছে। পরীক্ষা কিয়ামত লয় চলিবো। কিয়ামত লয় চলিবো। আব্দুল্লাহ ইবনে সাবার অনুসারী হযরত ওসমান, রসুলে পাকর দুয়া মাইয়াফুয়া দি, ইবারে কলঙ্কিত গরিয়েরে, শহীদ গরিয়েরে, আল্লাহু আকবার, আল্লাহু আকবার। ইবারে হদ্দুর দূরে দি জান্নাতুল বকির মইধ্যে দাফন গইজ্যে। ইন ইতিহাস হইতাম গেলে বউত লম্বা চুড়া ইতিহাস, কিয়ামত ফইয্যন্ত ইন চলিবো। ইমাম বুখারী রহমতুল্লাহ আলাইহি ষড়যন্ত্র গরিয়েরে দেশান্তর গরি, ইমাম বুখারী রহমতুল্লাহ আলাইহি যে হষ্ট দিয়্যে, ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি জেলর মইধ্যে মাইজ্যে, ইমাম শাফিঈ রহমতুল্লাহ আলাইহি দেশান্তর গইজ্যে, ইমাম মালিক রহমতুল্লাহ আলাইহি হষ্ট দিয়্যে, ইমাম আহমদ ইবনে হাম্বলরে 100 দৌড়া লাগাইয়্যে, ইন হারা? ওই আব্দুল্লাহ ইবনে সাবার অনুসারী অল, যারা ফঁড়ি বাঁধিয়েরে জুব্বা গাত দিয়েরে মুসলমানর ভিতর ঢুকি গেইয়্যে তারা। আল্লাহ আঁরারে হেদায়েত গরো। তো বুঝাইতাম চাইদ্দি, জন্নত ইয়ান হত বড়। হুজুরে ফুছার লর, হতা আরে মিক্কা যারগই। ওয়া মহাদেশ হোয়ান প্রিন্সিপাল সাব? ন মাতির অই। হয় যে ওয়া সাতকান ন না, সাতকান ন না? হয় জি হুজুর জি। হয় ন, ন। হুজুরে হয় যে ন, ন। হয় যে এতাল্লাই তো হুজুর আঁই মাইত্তাম ন চাই। অনে ন ন হইবেন যে আঁই জানি। হয় যে মহাদেশ আসলর মইধ্যে তিন্নান। মহাদেশ হোয়ান? তিন্নান। এক্কান অইলদে সুখের মহাদেশ, আর এক্কান দুঃখের মহাদেশ, আর এক্কান সুখে দুঃখে মিশ্রিত মহাদেশ। সুখের মহাদেশ জান্নাত, দুঃখের মহাদেশ জাহান্নাম, সুখে দুঃখে মিশ্রিত মহাদেশ দুনিয়া। তিন্নান মহাদেশ ইত্তারে আর মহাদেশ নাই। জন্নত ইয়ানর মইধ্যে সুখ, এডে হনো দুখ নাই, দুখ নাই। بهشت آنجا که آزاری نباشد، کسی را با کسی کاری نباشد. বিয়স্তি অল বলে বিয়াগ্গুনর অন্তরে বুঝে একরকম। একরকম। কিয়ল্লা কিয়র হিংসা থাইকতো নু, কিয়ল্লা কিয়র দুশমনি থাইকতো নু, কিয়রে কিয় ঠগাইতো চাইতো নু, কিয়রে কিয় হারি লইতো চাইতো নু, কিয়রে কিয় মাইরতো চাইতো নু। দুনিয়ার মইধ্যে বিয়স্তি বনো, আল্লাহ পাকে বিয়ানরে বিয়স্ত নসিব গরক। আল্লাহ ফরমার যে প্রতিযোগিতা দিয়ো। জমিদারিল্লাই ন, মেম্বরিল্লাই ন, মোহতামিল্লাই ন, সভাপতিগিরিল্লাই ন, সেক্রেটারি অইবাল্লাই ন, ক্ষমতা ফাইবাল্লাই ন, মাল হামাইবাল্লাই ন, বিল্ডিং বাঁধিবাল্লাই ন। প্রতিযোগিতা ইনুল্লাই দিয়ন জায়েজ নাই, জায়েজ নাই, হারাম। দুনিয়াবি হনো নেতৃত্ব কর্তৃত্বল্লাই প্রতিযোগিতা দিয়ন, দুনিয়ার জমিদারি মাল হামাইবাল্লাই প্রতিযোগিতা দিয়ন জায়েজ নাই, জায়েজ নাই ফতোয়া লঅ। কিন্তু আখেরাতর প্রতিযোগিতা, এবাদতর প্রতিযোগিতা, আঁর এই ভাই তাহাজ্জুদর নামাজ ফরে, আঁই তাহাজ্জুদ ফইজ্জুম, ইবা 2টা বাজে উডে, আঁই 1:30টা বাজে উইট্টুম, ইবা ফত্যেক দিন তাহাজ্জুদ ফরে, আঁইও ফরিবাল্লাই চেষ্টা গইজ্জুম, ইবা আগর কাতারত যাই, আঁইও আগর কাতারত যাইয়ুম, ইবা মাসে এক খতম দে, আঁই দুই খতম দিয়ুম। এই প্রতিযোগিতা ইয়ান আল্লাহ পাকে চায়। প্রতিযোগিতা গরিবাল্লাই প্রস্তুত আছি তো আঁরা ইনশাআল্লাহ? এবাদতর প্রতিযোগিতা গইজ্জুম যে, সময় নাই, সময় নাই। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, উগ্গা হাদিস অনরার সামনে তুলি ধরি। আল্লাহর রসুলে ফরমাদ্দে, "بادروا بالأعمال سبعا." তোঁয়ারা খুব তাড়াতাড়ি আমল গরো, অবহেলা ন গইজ্জো, অবহেলা ন গইজ্জো। গইজ্জুম যে এরি, এক্কেনা বুড়ো অইয়া না, বুড়ো অইয়ারে এবাদত গরিবাল্লাই অবহেলা ন গইজ্জো। হনে কিয় গরিব, রসুলে ফরমাদ্দে, "هل تنتظرون إلا فقرا منسيا؟" আল্লায় অনরে ফইসা দিয়ে, অনে কি হঁত্তে গরিব অইবেন, ইয়ানর অপেক্ষা গইত্তে লাইগ্গুন যানা? এই সময়র মইধ্যে গরিব অনর ফোঁয়ারে ফোঁয়ারে অনে এবাদত বন্দিগি তো ভুলিবেন, ভুলিবেন, আল্লাহরেও ভুলি যাইবার আশঙ্কা আছে। অনরে আল্লাহ কুটিপতি বানাই, অনে এহন অভাবর অপেক্ষা গইত্তে লাইগ্গুন যানা, নিয়ামত ফাইয়েরে এবাদত ন গইত্তে লাইগ্গুন যে কিল্লাই? আল্লাহর রসুলে ফরমাদ্দে, তোঁয়ারে এহন আল্লায় তোয়াঙ্গর বানাই, তুঁই এহন দান দক্ষিণা গরো, তুঁই মসজিদ মাদ্রাসার খেদমত গরো, তুঁই জনগণর খেদমত গরো, গরিব দুঃখীর খেদমত গরো, ভাই বন্ধুর খেদমত গরো। তুঁই কি ফরদিয়ারে অভাবত ফরি গেলে, এঁত্তে নিজর হতা নিজত্তে মনত ন থাইবো, এইল্লা এক্কান সমস্যা অই যাইবো গই। এই ফরিস্থিতির অপেক্ষা গরো যানা, আল্লায় ধন দিয়ে, এহন বাড়ো না, অভাবর অপেক্ষা গরো যানা, হঁত্তে গরিবা যে? أو غنى مطغيا, গরিবরে হদ্দে গরিব, তুঁই তোয়াঙ্গর অইবাল্লাই বই রইয়ো যানা, তোয়াঙ্গর অইলে তুঁই এবাদত গরিবা যানা, আরে তোয়াঙ্গর অইলে তুঁই এবাদত গরিবা যানা, তুঁই এহন গরিব যে এবাদত ন গরো যানা, তুঁই তোয়াঙ্গর অইলে খোদারে ফরি যাইবা যে হইত ফারো না। আল্লাহর রসুলে হেই জনরে এক্কান শিখার। ও গরিব, তুঁই তোয়াঙ্গর অইবার অপেক্ষা ন গইজ্জো, তোয়াঙ্গর অইলে খোদারে ফরি যাইবা, এই তোয়াঙ্গরির অপেক্ষা ন গইজ্জো। أو مرضا مفسدا, তুঁই এহন সুস্থ আছো, অসুখ অইবাল্লাই বই রইয়ো যানা এবাদত গইত্তে? অসুখ অইলে তো তুঁই একবারে বরবাদ অই যাইবা, উডি বই খাইতে ইত্যা ন, এবাদত হত্তুন গরিবা? أو هرما مفندا, অথবা বুড়ো অই যাইতে বই রইয়ো যানা, এহন জোয়ান কালে এবাদত ন গরর, বুড়ো অই গেলে এবাদত গরিবা যানা, যেঁত্তে তুঁই একদম দুর্বল অই যাইবা। أو موتا مجهزا, নাকি মওতর অপেক্ষা গরর যে, যেই মওত আতিক্কা আই যাইবো গই। أو الدجال, নাকি দজ্জালর অপেক্ষা গরর যে, أو الساعة, নাকি কিয়ামতর অপেক্ষা গরর যে, তুঁই হাল্লাই বই রইয়ো যে, কিল্লাই বই রইয়ো যে? ও গরিব মানুষ, এবাদত ন গরি কিল্লাই বই রইয়ো, তোয়াঙ্গর অইবার অপেক্ষা গরর যানা? ও তোয়াঙ্গর, এবাদত ন গরি কিল্লাই বই রইয়ো, গরিব অইবার অপেক্ষা গরর যানা? ও সুস্থ মানুষ, এবাদত ন গরি কিল্লাই বই রইয়ো, বেরাইম্মা অইবার অপেক্ষা গরর যানা? ও জোয়ান মানুষ, এবাদত ন গরি কিল্লাই বই রইয়ো, বুড়ো অইবার অপেক্ষা গরর যানা? ও জিন্দা মানুষ, হায়াত ফাইয়ো যে কিল্লাই নিয়ামতর নাকদরি গরর যে, আতিক্কা মওতর অপেক্ষা গরর যানা? অনরা যারা বইস্যুন, আঁই এক্কা হতা ফুছার লই। আগামী কালিয়ে বাঁচিবেন যে হন হন আত তুলি হন তো। আগামী কালিয়ে এশার অক্ত ফইজ্জন্ত আঁই বাইচ্চুম, হন তো। আল্লাহ, কেউ হইত ফাইত্তো ন, কেউ হইত ফাইত্তো ন। موت کو مت دور سمجھو، موت ہے ہر دم قریب، کون ہوگا یار تیرے گور جانے کے لیے۔ হাল্লাই বই রইজি, হাল্লাই বই রইজি। আল্লাহর আরেফে ফরমাদ্দে, চলো বাস মুসাফির, চলো মুসাফির, বাঁধো গাঁঠুরি, আজ بھی جانا کل بھی جانا ہے۔ চলো মুসাফির, বাঁধো গাঁঠুরি, آج بھی جانا کل بھی جانا ہے۔ গাট্টি বাঁধো। ও মুফতি সাব, কবরত যন ফরিবো। হবা, আঁর বাফে আঁরে হদ্দে ফুত। আহা, মুফতি অইয়েরে কবরত যাইয়ো ফুত, হনো লাভ নাই। আঁরে ওয়াজ গরদ্দে, মুফতি অইয়েরে কবরত যাই লাভ নাই। মুহাদ্দিস অই কবরত যাই লাভ নাই। কবরর মইধ্যে মুসলমান অই যন ফরিবো। কবরর মইধ্যে আমলর গাট্টিরি সেভ গরি লই যন ফরিবো। এতল্লাই আল্লাহর রসুলে ফরমাদ্দে, কিয়র অপেক্ষা গরদ্দে? কিয়ামতর অপেক্ষা গরদ্দে না, মওতর অপেক্ষা গরদ্দে না? কিয়ামত হঁত্তে আইবো তোরে হই হই আইবো না, মওত হঁত্তে আইবো তোরে হই হই আইবো না। জোয়ান হালে এবাদত ন গরিলে বুড়া হালে গরিত ফারিবি দে না? এহন অভাবত ফইজ্জো যে এবাদত ন গরদ্দে, তোয়াঙ্গর অইয়েরে গরিবি দে না? এতদিন তুই বাঁচিবি না? রসুলর সাহাবি উগ্গো মার ফোঁয়ারে মেইট্যা ঘর ঠিক গরের, মেইট্যা ঘর। এত্তে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানার মইধ্যে সুরকি চুনর ঘর আছিল। ঘর বাঁধের। ঘর ঠিক গরের যে, ওই গরের যে। হুজুর এন্দি যার। সাহাবি ইবার নাম কি আব্দুল্লাহ ইবনে আব্বাস নাকি আব্দুল্লাহ ইবনে ওমর, আঁই ফঅরি গেই। যে হনো একজন অইবো। হয় যে, তুঁই ঘর ইয়ান ঠিক গইত্তা লাইগ্গো যে, আহা, আঁই তো মনে গরি যে ঘর ইয়ান, ইয়ার আরো আগে তোঁয়ার মওতরে আঁই দেখি। তার মাইনি হুজুরে বুঝাইতো চাদ্দে, ঘর ইয়ান এত সরে নষ্ট অইতো ন তো, মওত আরো আগে অইত ফারে। তুঁই যে ঘর ইয়ান ওইর গরর, ভাঁই যাইবো বুলি বুঝিয়েরে, নষ্ট অই যাইবো বুলি বুঝিয়েরে, ঘর ইয়ানর ওইর ইয়ান আরো বউত দিন থাইবো, তুঁই আরো আগে যাইবার সম্ভাবনা আছে, তুঁই ইয়ান ঠিক ন গরর না। তুঁই মওতল্লাই ফস্তুতি ন লঅর না। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, তুঁই মওতর ফস্তুতি লঅ না, খালি ফরর হাম গরর, নিজর হাম গরো না। নিজর হাম গরো না। ফোয়াল্লাই টিঁয়া হামদ্দে না, বউল্লাই টিঁয়া হামদ্দে না, হাল্লাই হামর, হদ্দুর লাইবো সম্বত, হতাইন লাইবো সম্বত। আল্লাহর রসুলে ফরমাদ্দে সম্বত হন্নিন, তোঁয়ার সম্বত অইয়ে দে তুঁই যিন খাইবা ইন। তোঁয়ার সম্বত অইয়ে দে তুঁই যিন ফিন্দিবা ইন। তোঁয়ার সম্বত অইয়ে দে তুঁই যিন দান গরিবা ইন। আঁরার দেশর মইধ্যে বউত দানবীর ন আছে রে বা? নাই? ইতারা হাজার হাজার মাইনষরে দান গরে, জকাত দে, রোজা আইলে বেয়াগ্গু জকাত ফিতরা বিতরণ গরে, ন গরে? আছে না? কিন্তু আঁরার এই এলাকার মইধ্যে টইনুস্সানি ঘর, বেড়া দিয়েরে কুত্তো ঘর লজ্জা বাইরত যাইল্লা ঘর আছে না? নাই? তই ইন ব্যবস্থা ন গইল্লা কা? তুঁই শহরত এক্কান, ঢাকা এক্কান। তোঁয়াত্তে এক্কান দুবাইও, তোঁয়াত্তে এক্কান শহরত ঢাকা, তোঁয়াত্তে হয়েক্কান ফ্ল্যাটর মালিক তুঁই, এন্ডে এক্কান তোঁয়ার উগ্গো চাচতো ভাই, তোঁয়ার উগ্গো জেঠাতো ভাই, তোঁয়ার উগ্গো ফারাফশি, একতলা ঘর বাঁধি ন ফারে যে, ইবার ঘরগান উড়ের যে, তোঁয়াত্তে এক্কানা রহম ন আইয়ে না? তুঁই যদি ইবার একতলা ঘর ইয়ান ঠিক গরি দিতে, কিয়ামতর ময়দানত যনর ফরে আল্লাহ পাকে তোঁয়ারে বেহেস্তর মইধ্যে এই একতলার বিনিময়ে কুটি কুটি তালা তোঁয়ারে দান গইত্তো। দান গইত্তো না ন গইত্তো? আল্লাহর রসুলে ফরমাদ্দে, তুঁই যিন মাইনষরে দিয়ো ইন তোঁয়ার, তুঁই যিন মাইনষরে হাবাইয়ো ইন তোঁয়ার, তুঁই যিন মাইনষরে ফিন্দাইয়ো ইন তোঁয়ার, তুঁই তোঁয়াল্লাই যিন গইজ্জো ইন বেকার, বেকার, বেকার। আর একজনে এক গিরিস্তর ঘর বাঁধি ফাক্কা ঘর, আঁরে লই গিয়ে যে দোয়া গরিবাল্লা বলে, আঁর বাফর খাতিরে নিয়ে যাই, আঁত্তে কি আছে না? তই লই গেইয়ের, হয় যে এক্কা চঅন না, ইউডি চাইর, বাথরুমত ঢুকাই দে বাজি, 3 লাখ টিঁয়া খরচ গইজ্জে বাথরুমত, হ লাখ, 3 লাখ, এত সুন্দর টাইলস টুইলস গইজ্জে দে, সাজাই দে, ডিজাইন গইজ্জে দে, আঁই কইছি, 3 লাখ টিঁয়া বাথরুমত, তো তোঁয়ার পার্শ্ববর্তী ঘর ইয়ান তো দেইজ্জে একবারে বাঁই বাঁই ফরের চুনর ছানি ঘর। ইতারারে যদি এই ফইসা উন খরচা ন গরি, হনো মতে একতলা ঘর গরি দিতে ভালা ন অইতো না? হতা ইন হই ফেলাইলে মানুষ ইবা আঁরে আর দর দিতো ন তো। হক কথার জাগা নাই। খুব ইয়ার লাগিবে। হক কথার কি নাই? তারফরেও আঁই কই, আঁত্তে দায়িত্ব অইয়ে হই ফেলন। হকল্লাই বুলি হযরত ওসমান রাদিয়াল্লাহু আনহু শহীদ অইয়ে, হযরত হোসাইন শহীদ অইয়ে। হকল্লাই, অনে হক ধরি থাকন ফরিবো। এনে কবরত যাইবা দে ইসলাম লই, কি লই রে? ইসলাম লই হইলে কবর ফইজ্জন্ত। হসেপ্পে যেইল্লা ইসলামর উঅরে আছিল, দুরু, হযরত সারিয়া মুহাদ্দিস সাব রহমতুল্লাহ আলাইহি বলে হইয়ে যে, আঁর বাজিত্তে ফুন্নি দি, হয় যে দ্বীনর উঅরে মজবুত থাইবা যে হইল্লা হইত ফারো নি? হয় দ্বীনরে ধরি থাইবা যে হইল্লা হইত ফারো নি? হয় যে হসেপ্পে ধরা বউত শক্ত ধরা ন? হঅ না, হসেপ্পে ধরা মশহুর ন আঁরার দেশর মইধ্যে? হসেপ্পে ধরা হয় যে বউত শক্ত ধরা, কিন্তু হসেপ্পে ধরাত্তুন তোঁয়ার ধরা আরো শক্ত অন ফরিবো। ইবা উগ্গা উদাহরণ বুঝাইয়ে দে। হসেপ্পে উগ্গা চাম্মে বলে ফত্তি দিন ফাকি উগ্গা হইতুর উগ্গা বলে, জঙ্গি হইতুর উগ্গা আইয়েরে, ফত্তিন ফত্তিন বলে গম মারে। হয় যে হোসেপ্পে, আজিয়া হয় যে মক্কা শরীফ গেলাম। এডে হাজার হাজার মাইনষে তোয়াফ গরে। বালা না। আর একদিনে গম মারের যে, কুয়োর ভিতর আইয়েরে ইতারে হর যে, আজিয়া মদিনা শরীফ গেলাম। এত বড় বিশাল মসজিদ, গপশপ মারের। আর একদিনে গম মারের যে, আজিয়া বগদাদ শরীফ গেলাম। আর একদিনে গম মারের যে, আজিয়া অমুক শরীফ গেলাম, বাইতুল মকদস গেলাম। হোসেপ্পে হয় যে বান্দর, তুই ফাকি অনে উড়িত্তার অনে, তুই জাগা বজাগা বিয়াক্কো বেড়াইত্তারর। আঁই তো ন ফারির। হয় ফারিবি তুই। এক্কান হাম গরিত ফারিবি নি? হয় কি হাম? হয় মাইনষে তো হয় যে হোসেপ্পে ধরা বড় শক্ত ধরা। মাইনষে হয় দে কি? হোসেপ্পে ধরা বড় শক্ত গরি আঁর ঠেঙ্গান ফঁরাইয়েরে ধরি থাবি, তোরে আঁই উড়াইতে উড়াইতে লই যাইয়ুম বই, ফঁতে ফঁতে হইয়ুম দে ইয়ান বাগদাদ শরীফ, আর হদ্দুর যাইলে হইয়ুম দে ইয়ান বাইতুল মকদস, আর হদ্দুর যাইলে হইয়ুম দে ইয়ান মদিনা শরীফ, আর হদ্দুর যাইলে হইয়ুম দে ইয়ান মক্কা শরীফ। তুই কিন্তু ন মাতি থাবি, এডে ফঁতদি বউত বেজাল অইবো। ফঁতদি বউত কি অইবো? হয় যে আচ্ছা বালা হতা। আঁই যাতে বেগগিন চাইত থাইক্কুম, তুই দেহাবি, তোর ঠেং চাইরো ফঁরাইয়েরে ধরি থাইক্কুম দে, হয় চাইস, হতাত ঠিক থাইস। হোসেপ্পে ধরা বড় শক্ত ধরা, কিন্তু চাইস ইয়ান যেন ন ভাঙে ফান, তোর ধরাও যেন ঠিক থায়। ধইজ্জে ওয়া। ফাকি বলে উড়র, ইন বলে কিস্তে হত্তুন হর যে বানাই বানাই। বানাই বানাই ন হরি না, আঁর বাজিত্তে ফুন নিবি। ইন মুস্তফি শরীফর কিস্তে। তো উড়ের। আচ্ছা, তাতে হোসেপ্পে উড়দি হদ্দুর গেইয়ে, নাজিরহাট ফইয্যন্ত গেইয়ে, উদাহরণস্বরূপ মনে গরো, উদাহরণ চাইয়ো আবার। নাজিরহাট ফইয্যন্ত গেইয়ে, এহন ফোয়ালে দেইক্কে হোসেপ্পে উড়ের যে, ফোয়ালে ন চিল্লাইবো না রে বা? হয় যে হোসেপ্পে উড়েল্লে, হোসেপ্পে উড়েল্লে, চিল্লা শুরু দি। আচ্ছা, ইতে তো মাইত্তো নু, মাতিলে তো সর্বনাশ, বগদাদ শরীফ দেইক্তো নু, মদিনা শরীফ দেইক্তো নু, মক্কা শরীফ দেইক্তো নু, একবার কোঁড়াইয়েরে ধরি রই। আবার হদ্দুর গেইয়ে, তাতে শহরত গেইয়ে, ওয়া এডে ফোয়ালে আরো বেশি চিল্লের। ও, ওরা সারে কি তামাশা, হয় যে হোসেপ্পে তো উড়ের দের। ন মাতি রই, ফাকি হয় যে খবরদার, খবরদার। মাতিবি শেষ, ঠেং ছুড়ি যাইবো। মক্কা মদিনা চঅন তো দূরর হতা, ফিডর মিদ্দানা ভাঙিয়েরে সাঁড়া উদ্দো তোয়াই ফা দিতো নু। ফরিলি তুই। ন মাতের। আবার ঢাকা গেইয়ে দে গাড়ির বেঁ বোঁ, বেঁ বোঁ শুরু অইয়ে, উজর চিক্কর, বিয়াগুনে হর হোসেপ্পে উড়েল্লে, হোসেপ্পে উড়েল্লে, ইতাত্তে গোস্সা উডি গেইয়ে, ইতে হয় যে তোর কি অইল? দেখি হ। তোর কি অইল হইতে এডে গালি এনে দিন ফেলা। আঁই উড়িজ্জি, তোরার কি অইল? এন হঅনর ফোঁয়ারে ফোঁয়ারে ফরি একবার সাট্টা অই গেইয়ে। হয় দেইক্কোস না মক্কা মদিনা? তোরে ন হইয়ুম ন মাতিবেল্লাই? এডে ইসলামর উঅর চলিবেল্লাই মওত ফইয্যন্ত যাইতে বউত ফরিক্কা অইবো। অনে হকর উঅর থাইকতে বউত হষ্ট আছে। হকর উঅর থাইকতে বউত হষ্ট আছে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হকর উঅর থাইবেল্লাই, ইমানর উঅর থাইবেল্লাই, ইসলামর উঅর থাইবেল্লাই, আল্লাহ পাকরে রাজি গরিবেল্লাই, রাজি খুশি গরিবেল্লাই হতান হষ্ট গইজ্জে, আলেম ওলামা অলর মুখ দিয়েরে জবান দি ফুইন্নন। ন ফুনন? হযরতে সালমানে ফারসি হতান হষ্ট গইজ্জে, সুহাইব রুমি হতান হষ্ট গইজ্জে, বেলালে হাবশি হতান হষ্ট গইজ্জে। এইভাবে হষ্ট গইত্তে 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 আঁরা ফইয্যন্ত আঁরার ওলামায়ে কেরাম অলে হত হষ্ট গরের, গইজ্জে নে ন গরে? এই হষ্ট গরন ফরিবো, স্বীকার গরন ফরিবো, জুলুমর শিকার অন ফরিবো, বউত ধরনর নির্যাতিত অন ফরিবো। তারফরও তুঁই দিন ছাড়িত ফাইত্তা ন, দিনর উঅর মজবুত থাকন ফরিবো। তুঁই এনে সরির লোভত ফরি নাহক হতা হইত ফাইত্তা ন, এনে ফেডর দায়ে তুঁই হারাম খাইত ফাইত্তা ন। ফেডর দায়ে হারাম, আঁরা তো ফেডর দায়ে হারাম খাই, ন খাই? হঅ না, ন খাই? সুদও ন চাই, ঘুষও ন চাই, জায়েজও ন চাই, নাজায়েজও ন চাই। খাই ফেলার। খার না ন খার? এনে হুজুর আঁর সরি যাইবো গই, হতা হইর কিয়া? যগগই না। যগগই না। ও আল্লাহর বন্দা, মিছার ফক্কে যাইত ন ফারিবা, নাহকর ফক্কে যাইত ন ফারিবা। সব সময় হকর উঅর থাকন ফরিবো, ইসলামর উঅর মজবুত থাকন ফরিবো, অটল থাকন ফরিবো। ইসলামর উঅর অটল থাকি তুঁই শাহাদত বরণ গরো হযরত হুসাইনর মতো, তুঁই শাহাদত বরণ গরো হযরত ওসমানর মতো, তুঁই শাহাদত বরণ গরো হযরত আলীর মতো, তুঁই আব্দুল্লাহ ইবনে জুবাইর রাদিয়াল্লাহু তাআলা আনহুর মতো, আওলাদে রসুলর মতো তুঁই শাহাদত বরণ গরো, শহীদ ইসমাইল শহীদ রহমতুল্লাহ আলাইহির মতো শাহাদত বরণ গরো, হযরত ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহির মতো জেলত যও, হযরত শেখুল হিন্দ রহমতুল্লাহ আলাইহির মতো জেলত যও, তারফরও তোঁয়ার নৈতিকতারে বিক্রি গরিত ন ফারিবা, দিনরে বিক্রি গরিত ন ফারিবা। দরো গরি ধরি থন ফরিবো। মওত ফইয্যন্ত আঁরার হাম অইয়ে দে এক্কান। কি হঅত চাই? মওত্তান হঁত্তে আইয়্যের, হবরত হঁত্তে যাইয়্যুম, হাশরর মাঢর মইধ্যে আঁর কি অবস্থা অইবো? ইয়ানর চিন্তা, ইয়ানর চিন্তা। কোরআন শরীফর মইধ্যে আঁরা ফরি দে আলহামদুলিল্লাহি রাব্বিল আলামিন আর রহমানির রহিম। ইয়ানর ওয়াজ তো আঁরা বেশি, মালিকি ইয়াউমিদ্দিন উগ্গা ন আছে? মালিকি ইয়াউমিদ্দিন মানে কি? ইয়ার মইধ্যে আল্লাহ হদ্দে বিচারর দিনর মালিক যিনি, আল্লাহ বিচারর দিনর মালিক মানি, আজিয়ার মালিক আল্লাহ ন জানা? মালিকি ইয়াউমিদ্দিন মানি বিচারর দিনর মালিক আল্লাহ, আজিয়ার মালিক আল্লাহ ন জানা? আঁই লাম্বা চুরা ওয়াজ ন গরি, এক্কান কিস্তা হইদ্দি ন, সরাসিত্তে, সরাসিত্তে আল্লাহ যিয়ান হোয়ার ইয়ান হইদ্দি, আঁত্তু ন হইর কিছু। যিন আল্লাহ হোয়ার ইন হইদ্দি। মালিকি ইয়াউমিদ্দিনর মানি কি? বিচারর দিনর মালিক। আজিয়ার দিনর মালিক আল্লাহ ন? ইয়ানর জোয়াব কি? ইয়ানর জোয়াব অইলদে কিয়ামতর ময়দানত হনো বাদশার বাদশাই চলিবো না রেবা। এডে তো এক্কানা দেহার মইধ্যে অইলেও চলের, উদ্দি অইলেও চলের, এডে এক্কানা ক্ষমতা চলের। আল্লায় খোয়াইশ দিয়ে বুলি, সুযোগ দিয়ে বুলি, তুঁই এনে জবিনরে তল ফেলাই দিয়ো যেরি, এডে চলের যেরি, অপেক্ষা গরো, মলকুল মউত আইয়িল। মলকুল মউত আইলে তোঁয়ার ডইল্যা হত বাদশা মেডি কুড়ি তোয়াইও ফা যাইতো ন। আগে তো চারিগাদ্দি army, police, BDR, রক্ষী বাহিনী আছিল। ইয়া আল্লায় দিলে আরে কুড়িলেও হাড্ডিও ফা ন যার। ন? এইল্যা এক্কান দিন আল্লায় অনল্লাই আইয়িল নে ন আইয়িল? আইয়িল। এ হতাল্লাই মউতর অপেক্ষা। মালিকি ইয়াউমিদ্দিন, আল্লাহ বিচারর দিনর মালিক। এদিনে হনো মালিক থাইকতো ন, হনো ক্ষমতাওয়ালা থাইকতো ন, হোঁ গরইন্না ন থাইবো, মাতইন্না ন থাইবো। আলেম ওলামা, মুফতি, মুহাদ্দিস বেয়াগ্গুন বেদিশ অই যাইবো। ওই দিন একমাত্র নেতৃত্ব চলিবো যে آدم سے تا عیسیٰ نبی، نفسی پکاریں گے سبھی، بولیں گے فقط ہمارا نبی، یا امتی، یا امتی۔ بلغ العلا بکمالہ، کشف الدجیٰ بجمالہ، حسنت جمیع خصالہ، صلوا علیہ وآلہ۔ اللهم صل على سيدنا محمد وآله وأصحابه وبارك وسلم. মেরাজর মইধ্যে আল্লাহর আরশ ফইয্যন্ত লই গিয়ে যে আঁরার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে। আল্লায় এই হতান বুঝাইবার লাই সমস্ত সৃষ্টি জগতর মইধ্যে, সমস্ত সৃষ্টি জগতর মইধ্যে সবচাইতে সেরা যিনি, সৃষ্টি জগৎকে অতিক্রম করে আমি আল্লাহ পর্যন্ত আসতে পারবে তিনি। আর কেউ ফাইজ্যে না? মুসা আলাইহিস সালামর লয় হতা হইয়ে যে আল্লায় তুর পাহাড়ত না। ন? মুসা আলাইহিস সালামর হতা হইয়ে যে ঈসা আলাইহিস সালামরে তুলিয়েরে আসমানত লই দিয়ে দ্বিতীয় আসমানত না। আঁরার নবীরে আরশ ফইয্যন্ত লই ন যায় না? আরশর এক্কে সৃষ্টি জগৎ আছে না? সৃষ্টি জগতর শেষ সীমানা পার গরাইয়েরে লই গিয়ে যে হারে, আঁরার নবী মুহাম্মদুর রাসূলুল্লাহ, বেয়াগ্গুনে হন না সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে। আঁরার নবীর নেতৃত্ব চলিবো যে একমাত্র, কিয়র নেতৃত্ব ন চলিবো। আল্লাহ পাকে বিচার গরিবো। ওই মালিকি ইয়াউমিদ্দিন, ও আল্লাহর বান্দা, বিচারর দিনর মালিক, বিচারর দিনর মালিক আল্লাহ। সাবধান, কিয়ামত আইয়ির। ইয়ানল্লাই ফস্তুতি ল। এ হতা মনে ন গইজ্জো যে মিছা হবালা বানাই জবিন হাই ফেলত যে আজি। ন হার? ন হার লবা। কিয়র আদালত আবার এডে আরো? এই দেশত কি বিচার আবার? 5 টিয়া দিলে আঁরে, 10 টিয়া দিলে গারে। কি বিচার? মিছা হতা হইজ্জে না? মিছা মিছা সাক্ষী বানায়, মিছা সাক্ষী বানায়, সত্যরে অসত্য বানায়। চোরে করে বাহাদুরি, সাধুর হাতে বেড়ি, চোরে করে বাহাদুরি, সাধুর হাতে বেড়ি, দেশের ভাব দেখিয়া মরি, দেশের ভাব দেখিয়া মরি। চোরে করে বাহাদুরি, সাধুর হাতে বেড়ি, ও দেশের ভাব দেখিয়া মরি, দেশের ভাব দেখিয়া মরি। ইন এনে হইয়ে না? মালিকি ইয়াউমিদ্দিন, আল্লাহ বিচারর দিনর মালিক। দুনিয়ার মইধ্যে জাল হবালা বানাইত ফারিবা, অসুবিধা নাই। কোর্টত যাইয়েরে উকিলরে ঘুষ হাবাইয়েরে, জজরে ঘুষ হাবাই তুঁই বিচার টিকাইত ফারিবা, হনো সমস্যা নাই। কিন্তু এক্কান দিন আইয়ির, সাবধান, সাবধান। আল্লায় হদ্দে হুঁশিয়ার, হুঁশিয়ার, হুঁশিয়ার। দুনিয়াত হদ্দে হনো অসুবিধা নাই। আলহামদুলিল্লাহি রাব্বিল আলামিন, দুনিয়াত তোরে ফাইল্লুম। আর রহমানির রহিম, দুনিয়াত ফাইল্লুম। আখেরাতর মইধ্যে তুই যদি ভালা হাম গরি আইয়স যে, তইলে তোরে দয়া গইজ্জুম যে। আর ন তো হুঁশিয়ার, মালিকি ইয়াউমিদ্দিন, অবৈধ হাম গরি আবি, মিথ্যা হতা হই আবি, ধুকাবাজি গরি আবি, বাটপারি গরি আবি, অক ঠেলি আবি, আইল ঠেলি আবি, হাইজাক গরি আবি, সন্ত্রাসী গরি আবি, আরেকজনর টিয়া হাই আবি, আরেকজনর ফইসা হাই আবি, বাইতুল মালর সম্পদ আত্মসাৎ গরি আবি, জনগণর সম্পদ আত্মসাৎ গরি আবি, তোর হিসাব আছে, বাঁচি ন ফারিবি। پہاڑ ہی پھاڑ جائیں گے، زمیں پر زلزلہ ہوگا، آدھا محمد تخت پر ہوگا، عدالت پر خدا ہوگا۔ এইল্যা এক্কান কিয়ামত আঁরার সামনে আইয়ির না? বিশ্বাস ন লা? ন লাইলে অনে এন হইতে লাইগ্গুন যে না, এই মিথ্যুক অল বাঁচি যাইতো গই। এই মজলুম অলর বিচার ন অইতো। অনর বিবেকে, অনর জ্ঞানে ইয়ান হয় যে না। দুনিয়ার মইধ্যে বিচার গরিবো হনে, বিচারক সহ মরি গেইয়ে। বিচার গরিবো হনে, আঁর নানফুরি হুজুরে হইতো যে বিচারর রহ উদ্দা ফরি গেইয়ে ওরা। বিচারর রহ উদ্দা, নানফুরি হুজুরে হইতো যে নকল গরিজ্জে বাদে, আঁই গুরা মাইনষর তোর হতা হইতে পাইতাম ন। আঁই মানুষ ছোড, কিন্তু মুরুব্বি অলে হতা নকল গরিজ্জি। তো তোঁয়ার বিচার ন অইতো হদ্দে না, আঁর জবিন ভোগ গরি তুই যাইতে গই গর জোরে। আঁরে এইল্যা অবৈধভাবে অপবাদ দিয়ে তুই যাতি গই। বিচার ন অইতো। আল্লাহু আকবার, খোদার কসম, বিচার অইবো, বিচার অইবো, বিচার অইবো। অপবাদর বিচার, জুলুমর বিচার, অন্যায়র বিচার হবেই হবে। শিরিকর বিচার হবেই হবে। হ্যাঁ, আল্লাহর হক আঁরা বউত হদিন বেকওয়াইশ গরি ন ফেলাই দে। আল্লাহর হকর ব্যাপারে আল্লায় হঅ দে, لا أبالي, আঁই ফরোয়া ন গরি। আঁই চাইলে আঁর বন্দারে তওবা গরি আইলে মাফও গরি দিত ফারি। আঁর বন্দারে তওবা গরি আইলে আঁই মাফও গরি দিত ফারি, আবার আঁই ইচ্ছে গইল্লে আঁই সাজাও দিত ফাইজ্জুম। ইয়ান আঁর ব্যাপার। তইলে আল্লাহর হকর ব্যাপারে আল্লায় আতর রাই দি। আর শিরিক গুনাহ মাফ গইত্তো ন, ঘোষণা দি ফেলি। ফরিয়ার হক, গিবত, শেকায়ত, তুহমত, অপবাদ, এই সমস্ত আইল ঠেলনি, জবিন ঠেলনি, আরেকজনর হক নষ্ট গরনি, আরেকজনরে বেইজ্জত গরনি, ইন মাফ গইত্তো ন বুলি আল্লাহ পাকে ঘোষণা দি ফেলি। ও মা বইনঅল, আঁই সংক্ষেপে দুইয়ান তিন্নান আমল হইয়া শেষ গরি দির। জাহান্নামত্তুন বাঁচিবার লাই আঁরা বেগ্গুনে চাই নে? হ্যাঁ? জোহর অক্তর মইধ্যে আঁরা নামাজ ন ফরি? হন না। জোহর অক্তত হ রাকাত ফরি দি? 12 রাকাত, মাশাআল্লাহ। যারা 12 রাকাত নিয়মিত জোহরর নামাজ ফরিবো, হাদিসর মইধ্যে আছে যে আল্লাহ পাকে তারে জাহান্নামত্তুন খালাসি দিবো। মগরিবর নামাজর ফরে, ফজরর নামাজর ফরে, اللهم أجرني من النار, হনিক্কা কথাবার্তা হন বাদে সাতবার ফরিলি, আল্লায় জাহান্নামত্তুন খালাসি দিবো। হয়ান হইলাম? ন মাতের দুইজন। দৈনিক 100 বার কুলহু আল্লাহ শরীফ ফইল্লি, আল্লায় জাহান্নামত্তুন খালাসি দিবো। হয়ান হইলাম? এই শোন, ইয়াত্তা বুনা। আর এক্কান অইলদে ফজরর নামাজ যিয়ত ফরন, মরতফোয়া অলে মসইদত, মাইয়াফোয়া অলে মসল্লাত। ইয়র মইধ্যে সূর্য উড়িয়ারে আরো 15 মিনিট যনগই ফরিবো। সূর্য উড়িয়ারে আরো 15 মিনিট, এতক্ষণ ফইয্যন্ত বই বই আল্লাহরে ডাকিবেন। এরফরে দুই রাকাত নামাজ ফরিবেন। এরফরে আরো দুই রাকাত ফরিবেন। এদ্দুরে আমল্লান গরিলি আল্লায় অনরে এক্কান কবুল হজর সওয়াব দিবো, জাহান্নামত্তুন খালাসি দিবো। কবুল হজ, কবুল উমরা, জাহান্নামত্তুন খালাসি। কবুল হজ, কবুল উমরা, জাহান্নামত্তুন খালাসি। তইলে এশরাকর নামাজ ফইয্যন্ত বই বই জিকির গইল্লি, আল্লাহরে ডাকিলি জাহান্নামত্তুন কি ফায়? খালাসি ফায়। মগরিব এবং ফজরর নামাজর ফরে কথাবার্তা ন হই اللهم أجرني من النار সাতবার ফইল্লি কি ফায়? জাহান্নামত্তুন খালাসি ফায়। জোহরর 12 রাকাত নামাজ নিয়মিত ফইল্লি জাহান্নামত্তুন খালাসি ফায়। কুলহু আল্লাহ শরীফ ফত্যেক দিন 100 বারর ধরে ফইল্লি জাহান্নামত্তুন খালাসি ফায়। হয়ান আমল হইলাম? হয়ান আমল? মাত্র চাইরগান হই যারি, আরো ন আছে? আরো আছে। ইন ইয়াদ গরি দিলাম যারি, এই আমল্লিন গইজ্জুম, আল্লাহ পাকে যেন আঁরারে জাহান্নামত্তুন বাঁচায়। আঁরা যদি জাহান্নামত্তুন বাঁচি যাই, জান্নাত ফাই যাই, আঁরা বেয়াগ্গুন কামিয়াব। দুনিয়ার মইধ্যে রিক্সা চলা গই, হনো অসুবিধা নাই। দুনিয়ার মইধ্যে রিক্সা চলা গই, হনো অসুবিধা নাই। দুনিয়ার মইধ্যে কুলি মজুরি গরা গই, হনো অসুবিধা নাই। গাউছিয়া মাদ্রাসার মোহতমিম সাব হুজুর ইয়াদ ইবা আছে, ইবার আগর গো, একবার গম মাইজ্জে দে, হয় যে আঁরা যেত্তে কলিকাতা আলিয়াত ফরির, তারারে মুসলিম শরীফ ফরাত যে, এডে হাদিস ফরাত যে, এডে হত্তা খ্রিস্টান। তে ইতারারে হইজ্জে, হুজুর, অনরা আঁরারে হাদিস ফরন, অনরা ইমান ন আইনতে লাইগ্গুন যে। বুইজ্জো? হয় যে আঁরা ইমান ন আনির যে, তোরা কোরআন শরীফর শুরু দি ন ফুনস না, মস্কারি গরস দে দেইক্কো নি কারবার। ختم الله على قلوبهم وعلى سمعهم। কলবর উদ্দি আল্লাহ মোহর মারি দিয়ে বুলি, আঁরারে মোহর মারি দিয়ে দে। দেইক্কো নি কারবার, নাউজুবিল্লাহ হ। নাউজুবিল্লাহ হ। তইলে বালা হাদিস কেনে ফরার? এতল্লাই মুহাদ্দিস অইলে আঁর বাফে হইয়ে যে, ও ফুত, মুহাদ্দিস অই কবরত যাই লাভ নাই, মুফতি অই কবরত যাই লাভ নাই, মুসলমান অই কবরত যঅ। আল্লাহ যেন আঁরারে মুসলমান হিসাবে মওত দান গরে, মুসলমান হিসাবে জীবন দান গরে, মুসলমান অইয়েরে দুনিয়াত্তুন যাইবার লাই তৌফিক দান গরে। ইয়ানর লাই আল্লাহর হাছে রাইতে দিনে হাঁদিবেন। জাহান্নামত্তুন বাঁচিবার আরেক্কান গুরুত্বপূর্ণ হাম অইলদে আল্লাহর দরবারত হাঁদন, হাঁদন, হাঁদন। বেশি বেশি হাইন্দুম, বেশি বেশি হাইন্দুম, বেশি বেশি হাইন্দুম। আঁই নাফাক, আঁই নাফাক, আঁই গুনাগার, আঁই অপরাধী, আঁই দোষী। ইয়ান মনে গরিয়েরে বেশি বেশি হাইন্দুম। যত বেশি হাঁদিবেন, আল্লাহ পাক রব্বুল আলামিন অনরে তত বেশি নৈকট্যতা দান গরিবো, আল্লাহর হাছে লইবো। গুরা ফোয়া হাঁদিলি মায়ে যেন দুঁরিয়েরে বুকুত লয়, আল্লাহর বন্দা হাঁদিলি আল্লাহর রহমতে কেনে বুকুত ন লইবো? এতল্লাই আল্লাহর দরবারত বেশি বেশি হাঁদি। আল্লামা রুমি হঅর দিয়ে নরে, أي که خواهی کز بلا جان واخوری، جان خود را در تضرع آوری। তোঁয়ারে তুঁই কাবিল বুলি ন বুইজ্জো, বালা বুলি ন বুইজ্জো। তুঁই বাইচতে চাইলে আদম আলাইহিস সালামর মতো 300 বছর খোদার দরবারত হাইন্দি দে, তুঁইও হাঁদো, দাউদ আলাইহিস সালামর মতো হাঁদো। তুঁই বাইচতে চাইলে, বাইচতে চাইলে হাইনতে থাকো। گریه کن تا به جهان خنده شوی। কাইনতে থাকো, কাইনতে থাকো, কাইনতে কাইনতে তোঁয়ার চকুর ফানির উছিলায় আল্লাহ তাআলা তোঁয়ারে তওবা নসিব গরাইবো, আল্লাহ তাআলা তোঁয়ার গুনাহ মাফ গরাই দিবো। জাহান্নামত্তুন বাঁচনর 5 লম্বর আমল অইলদে বেশি বেশি জাহান্নামত্তুন ফানা চঅন। وما علينا إلا البلاغ। আঁর লাই দোয়া গরিবেন, আল্লাহ তাআলা যেন হকর উঅরে অটল থাইবাল্লাই তৌফিক দে, দ্বীনর উঅরে অটল থাইবাল্লাই তৌফিক দে। আঁত্তুন বড় বড় আলেম দ্বীন হারইয়ে, আঁত্তুন বড় বড় আলেম বেলাইন্যা গেইয়ে, আল্লায় যেন আঁরে বেলাইন্যা ন নে ফান, আঁর বাজির আদর্শর উঅর, তরিকার উঅর যেন আঁই থাইতারি ফান। ইয়ানল্লাই অনরা দোয়া গরিবেন।